హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ నీలిమా కోల్ ఛానల్. ఇవాళ నేను ఐఎఫ్బి డిష్ వాషర్లో ఫస్ట్ టైం వేసానండి. అంటే ఫస్ట్ టైం వాడాను అనమాట. అవి ఎలా అంటే బాగా క్లీన్ చేసిందా లేదా అనేది మీతో షేర్ చేస్తాను. ఇది వచ్చేసి ఐఎఫ్బి డిష్ వాషర్ అండి. ఇట్లా 3 కంపార్ట్మెంట్స్ ఇచ్చారనమాట. పైన వచ్చేసి స్పూన్లు, గరిటెలు, కట్లరీ మొత్తం వేసుకోవచ్చు. దానికోసం ఇంకొకటి సపరేట్గా కట్లరీ సెట్ బాక్స్ కూడా ఇచ్చారు. నేను అది యూజ్ చేయట్లేదు. అది సెకండ్ వచ్చేసి చిన్న చిన్న బౌల్స్ అట్లా పెట్టుకోవచ్చండి. ఈ థర్డ్ కంపార్ట్మెంట్లో పెద్ద పెద్ద బౌల్స్ అవి పెట్టుకోవచ్చు అనమాట. పాత్రలు ఏవైనా స్టీల్వి, గాజువి అట్లా. సో ఇది వచ్చేసి ఇట్లా పెట్టుకుని వాటర్ బాటిల్ పెట్టుకోవడానికి ఒక అడిషనల్గా ఇచ్చారండి. ఒక బాటిల్ పెట్టుకోవచ్చు, స్టీల్ బాటిల్. ఇందులో ఏంటంటే ఓన్లీ టప్పర్వేర్ వేసుకోవచ్చు అనమాట. చూడండి, ఇట్లా కట్లరీ సెట్ మనకు అవసరమైతే ఇది వాడుకోవచ్చు, లేదంటే పైన కంపార్ట్మెంట్లో స్పూన్స్ వేసుకోవచ్చు అనమాట. సో ఇట్లాంటిది ఒకటి ఇచ్చారండి. దీంతో మనం సాల్ట్ ఫిల్ చేసుకోవాలి. సాల్ట్ ఫిల్ చేసుకున్న తర్వాత ఒక ట్యాబ్లెట్ ప్రతి వాష్కి వేయాలి. అండ్ కొంచెం రిన్సైడ్ అనేది నాకైతే 3/4 పట్టింది ఒక బాటిల్. అది చూపిస్తుంది అనమాట. సాల్ట్ వేయాలి లేకపోతే రిన్సైడ్ అయిపోయింది అన్నప్పుడు అది ఇండికేట్ చేస్తుంది. ఇక్కడ వేయాలండి రిన్సైడ్, ఇటు సైడ్ వచ్చి ట్యాబ్లెట్ వేయాలన్నమాట. నేను ఫస్ట్ టైం వేస్తున్నాను. ఇదే అండి రిన్సైడ్. ఇది ఒక 3/4 బాటిల్ పట్టింది. ఇవి వచ్చి ట్యాబ్లెట్స్, ఐఎఫ్బి ట్యాబ్లెట్సే ఉంటాయి. అండ్ పౌడర్ కూడా ఉంటుంది, కాకపోతే ట్యాబ్లెటే బాగుంటుంది అన్నారు చాలామంది. ఇది వచ్చేసి సాల్ట్ అండి, మొత్తం వేసేయాలన్నమాట. ఫస్ట్ టైం వేసినప్పుడు ఈ సాల్ట్ కొద్దిగా వాటర్ కూడా వేయాలని చెప్పాడు అతను, ఐఎఫ్బి సర్వీస్ పర్సన్. సో ఈ విధంగా నేను అరేంజ్ చేశానండి. టీ స్ట్రెయినర్స్, స్పూన్స్, గరిటెలన్నీ ఫస్ట్ కంపార్ట్మెంట్లో. తర్వాత ఎక్కువ నేను టప్పర్వేరే పెట్టానండి. కొంచెం కిచెన్ క్లీన్ చేసుకున్నాను. సో ఆ కారం పొడి, ధనియాల పొడి, ఆ డబ్బాలన్నీ టప్పర్వేర్ పెట్టాను. ఇట్లా స్టీల్వి అట్లా ఫిల్ చేశాను అనమాట. అంటే ఫస్ట్ టైం నాకు ఎట్లా అరేంజ్ చేయాలనేది అంత ఐడియా లేదు, కాకపోతే అది మీతో షేర్ చేస్తున్నాను ఎలా వచ్చాయనేసి. ఇది వచ్చేసి ట్యాబ్లెట్ అండి. ఎవ్రీ టైం ఒక ట్యాబ్లెట్ మనం పెట్టాలన్నమాట డిష్ వాషర్లో. సో ఆయిల్ క్యాన్ అన్నీ పెట్టానండి. ఆల్మోస్ట్ అంతా టప్పర్వేర్తోనే నేను ఫస్ట్ టైం ట్రై చేస్తున్నాను డిష్ వాషరు. అండ్ నేను స్విచ్ ఆన్ చేసిన తర్వాత ఇట్లా ప్రోగ్రామ్స్ ఇస్తారండి. ఆన్ ఆఫ్ బటన్ ఉంటుంది. అండ్ ఎక్కువ డట్ ఉంటే కన్నా 2.5 hours అట్లా ఉంటుంది. లేదంటే నార్మల్గా 1 hour 30 minutes అనమాట. అండ్ ఇక్కడ టెంపరేచర్ కూడా సెట్ చేసుకోవచ్చు. నేను టప్పర్వేర్ ఎక్కువ వేసాను అనేసి కొంచెం టెంపరేచర్ తక్కువలో పెట్టాను. నాకైతే 1 hour 32 minutes పట్టిందండి. మనకి ఇదైతేనే సరిపోతుంది ఈ సైకిల్. 2 hours అనేది కొంచెం ఎక్కువ జిడ్డు ఉంటాయి కదా, ఆయిల్వి, గీవి అట్లా, అప్పుడు యూస్ చేసుకోవచ్చు. ఎవ్రీడే అయితే ఇదే సరిపోతుందండి. సో అయిపోయిందనమాట. నేను కూడా ఎగ్జైట్మెంట్తో ఉన్నాను అనమాట, ఎలా వచ్చాయి చూడాలనేసి, మీతో షేర్ చేయాలనేసి. ఇవాళ నా వీడియో మా పాప షూట్ చేస్తుందండి. అసలు చూడండి, ఇవైతే టీ స్ట్రెయినరు, ఈ స్పూన్స్ అన్నీ చాలా బాగా వచ్చాయన్నమాట. ఇది కొంచెం వాడుతూ ఉంటే ఎట్లా ఆర్గనైజ్ చేయాలా డిష్ వాషర్లో అనేది అర్థమవుతుందండి. నాకు ఫస్ట్ టైం కదా, సరిగా పెట్టాను లేదో అని కొంచెం టెన్షన్ పడ్డాను. కానీ బాగానే వచ్చాయండి. 80% బాగా వచ్చాయన్నమాట. అంటే నేను కొంచెం ఏదో సరిగా పెట్టినట్లేను. సో ఆ పింక్ మూత పైన ఎందుకో వాటర్ ఉన్నాయి. ఒక కప్పు కూడా పెట్టానండి, గాజుది, చాలా నీట్గా వచ్చింది. ఈ పింక్ క్యాప్ పైన ఇట్లా వాటర్ వచ్చాయి. మరి ఏంటనేది నేను అడగాలి సర్వీస్ పర్సన్ని. ఈ స్టీల్ బౌల్స్ ఇవన్నీ చాలా, ఈ మూతలు అయితే చాలా నీట్గా క్లీన్ అయ్యాయండి, టప్పర్వేర్ డబ్బావి. సో కింద ఒక గ్లాస్ నేను సరిగా సెట్ చేయలేదు, ఇది పడిపోయిందనమాట. ఆయిల్ క్యాన్ అయితే నీట్గా వచ్చిందండి. 80% బాగా వచ్చాయి. ఈ ప్లేట్స్ అయితే బాగా క్లీన్ చేసింది. అండ్ కొన్ని అక్కడక్కడ కొంచెం నేను ఈ
ఈ బౌల్ అయితే కొంచెం అడుగునట్లే ఉందన్నమాట. ఇది కూడా అంత నీట్గా రాలేదు. మరి ఏదైనా నేను సెట్ చేయడంలో ప్రాబ్లం ఏమో తెలియదండి. మళ్ళీ చూడాలి సెకండ్ టైం అరేంజ్ చేసినప్పుడు కొంచెం ఇంకా బాగా బెటర్గా అరేంజ్ చేయాలేమో. ఓవరాల్గా అయితే బాగుంది. నచ్చితే లైక్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.